กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ญาติโยมสาธุชน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง อยู่ตางสถานีไลฟ์สด สถานีมรดกธรรมของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม และตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงตางยูทูบ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาสาระข้อคิด เรื่องราวธรรมะกำสอนแบบปื๊นบ้านล้านนาภาษาท้องถิ่นเนาะ ญาติโยมตี้ติดต๋ามฮับชมฮับฟังอยู่ตางยูทูบ ก็อาจจะฟังฮู้เรื่องพ่อง ถ้าเป๋นคนถิ่นท้องถิ่นก็จะฮู้เรื่อง ถ้าเป๋นคนตางภาคกลางหรือภาคอื่นๆ ก็จะฮู้พ่อง บ่ฮู้พ่อง ก็ต้องขอประทานอภัย ก็ฮักษาไว้ซึ่งภาษาถิ่น ภาษาล้านนา กำเมือง ได้นำมาอู้มาจ๋า ได้นำมาสนทนาในรายการหื้อกับญาติโยมตังหลายตวย ก็ปะกั๋นวันนี้ หากตรงกับวันเกิดของท่านผู้ใด ก็ขอหื้อเจ้าของวันเกิดตี้เกิดในวันนี้ จงมีความสุข จงมีความเจริญ คุณพระรัตนตรัยปกห่มคุ้มครอง หื้อได้อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเนาะ ก็วันนี้สภาพอากาศก็หมอกอุ่นๆ จากตี้หนาวพ่อง เพราะว่าอย่างตี้ได้บอกไป ช่วงนี้สภาพอากาศก็จะแปรปรวนไปต๋ามยุคต๋ามสมัย แต่ถ้าตางในชนบท ต๋ามเชิงป่าเชิงเขา อันนี้ก็จะหนาวจะเย็นหน้อย ตี้ไหนมีป่านัก ก็จะมีหมอกมีเหมย ถ้าต๋ามบ้านเฮา ต๋ามชานเมืองนี้ หรือในเมืองนี้ ผ่อหาเหมยบ่ค่อยหันละ ผ่อหาเหมยหาหมอกนะ เพราะว่าระบบนิเวศ ระบบต่างๆ มันก็เปลี่ยนไป หนาวพ่อง ฮ้อนพ่อง ฮ้อนๆ หนาวๆ พ่อง ลักษณะเช่นนี้ก็ โดยเฉพาะตางสุขภาพเนาะ ด้วยความเป๋นห่วงจากรายการ ก็ขอหื้อทุกสุขภาพในพลานามัยเป๋นพิเศษตวย แล้วก็โดยเฉพาะต๋อนนี้เปิ้นเปิดประเทศเปื้อก๋านท่องเที่ยว บ่ว่าจะเป๋นประเทศนั้นประเทศนี้ ตี้เฮาได้ติดต๋ามข่าวสาร นักท่องเที่ยวก็จะเข้ามานัก ก็จะได้ก็จะไปลืมสยามเมืองยิ้ม ยิ้มต้อนฮับกั๋นไป เศรษฐกิจต่างๆ ก็เริ่มจะฟื้นตั๋ว เริ่มจะดีขึ้นเนาะ เมื่อเศรษฐกิจต่างๆ ฟื้นตั๋วขึ้นดีขึ้นแล้วก็ ปี้น้องความเป๋นอยู่เฮาก็จะดีขึ้น แต่จะไปละไปลืมในด้านของโรคติดต่อโรคระบาดเนาะ ไปอยู่ในตี้ชุมชน ไปอยู่ในตี้คนหลาย ก็สวมใส่หน้ากาก จะไปปล่อย จะไปละเตื้อ จะใดก็ต้องดูแลสุขภาพร่างกายของเฮาก่อน ก็วันนี้จะได้นำเอาเรื่องราวของเวสสันตระเนาะ เวสสันดรชาดก มาอู้มาจ๋ามาเล่าหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น แต่บ่ใจ้เป๋นเตสน์เนาะ จะเป๋นบรรยายเรื่องราวของเวสสันตระ หรือว่าเวสสันดรชาดก หลังจากตี้เฮาได้ฟังกั๋น เป๋นทำนอง เป๋นแนวเตสน์ วันนี้ก็จะได้นำเอาเรื่องราวเหล่านั้นแบบย่อๆ มาอู้มาจ๋าหื้อทุกท่านได้ฮับฟังไปเป๋นต๋อนเป๋นต๋อนไปเนาะ ป้ออุ๊ยแม่หม่อน ญาติโยมศรัทธาตี้เกยฟัง บางเตื้อส่วนมากเฮาก็จะไปจ๋ำเอากัณฑ์พิเศษ กัณฑ์พิเศษ กัณฑ์หลักๆ อาทิเช่น กัณฑ์มัทรี หรือว่ากัณฑ์ปัทวี กัณฑ์กุมารบรรณ หรือกัณฑ์กุมารมหาราชหมู่นี้ นอกนั้นก็จะบ่ค่อยจ๋ำกั๋น ว่าเรื่องราวตั้งแต่ต้นไปจ๋นจบมันเป๋นจาใด เพราะฉะนั้นก็ตุ๊ลุงขออนุญาตนำมาอู้มาจ๋าบรรยายต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้ลิขิตแต่งแต้มตวย ประสบการณ์ในก๋านเตสน์ก็จะได้เอามาเสริมมาเติมหื้อญาติโยมศรัทธานาบุญ พุทธศาสนิกชนเฮาได้ติดต๋ามฟังไป แล้วก็ได้จดได้จ๋ำเอาเนาะ ก็คงจะใจ๊ไปเป๋นต๋อนคล้ายๆ อย่างเตสน์ แต่จะเป๋นบรรยาย ญาติโยมอี่ป้ออี่แม่ก็จะได้ฟังตั้งแต่ต้นไปเนาะ ทศปร หิมปานตันนะครับ วันนี้บ่จบก็ต่อๆ กั๋นไปเนาะ อันนั้นก็ขอนำเรียนและแจ้งหื้อญาติโยมศรัทธาสาธุชนตังหลายได้ฮับฮู้ฮับทราบ จะได้ตั้งใจ๋ฟังไปเถิงตี้ไหน เรื่องราวมันเป๋นจาใดนะ ก็เริ่มตั้งแต่วันนี้เป๋นต้นไปในเรื่องของเวสสันตรชาดก หรือมหาเวสสันดร วันนี้ขอน้อมต้อนรับครูบาอาจ๋ารย์เนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีวัดวังสิงห์คำก็ดี ของทีวีวัดฝายหินของ 104 หรือตางยูทูบ แล้วก็ตางหน้าจอของญาติธรรมวันนี้ฮู้สึกจะเข้ามากั๋นหลวงหลาย จ๋ำสักบึดเนาะ ก้อยตั๊กก้อยตายกั๋นทั้งจากหน้าจอ แล้วก็ตางสถานีวิทยุตวย ญาติโยมต้านสาธุชนตังหลาย ในเรื่องราวของ เวสสันดรชาดก หรือมหาเวสสันตระ เปิ้นได้กล่าวไว้ในสมัยเมื่อสมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ทรงตระหนักในเหตุ ได้ทรงเล็งหันผลเลิศในตางพุทธกิจ ตี้พระพุทธองค์ได้ทรงบำเพ็ญ โดยมุ่งส่วนรวมเป๋นหลักเป๋นข้อใหญ่ ดังนั้น นับตั้งแต่ตี้พระพุทธองค์ตรัสรู้อนุตตรสัมมาสัมโพธิญาณแล้ว ก็ทรงบำเพ็ญพุทธกิจ เผยแผ่พระพุทธศาสนา เริ่มต้นตั้งแต่ได้ทรงแสดงปฐมเทศนา คือพระธรรมจักรกัปปวัตตนสูตร โปรดปัญจวัคคีย์เป๋นครั้งแรก ต่อแต่นั้นก็ทรงเริ่มเปิดฮับพุทธบริษัท นั่นก็คือผู้ตี้เลื่อมใส เคารพนับถือเลื่อมใสในพระพุทธศาสนา ได้สมัครเข้ามาเป๋นสาวก ได้ทรงพระอุตสาหะบำเพ็ญพุทธกิจต่างๆ ดังตี้เฮาตังหลายได้ฮู้ได้ทราบว่า ในเวลาเจ๊าก็จะเสด็จออกบิณฑบาต ในเวลายามค่ำยามเย็นก็จะแสดงธรรมหื้อแก่คฤหัสถ์ญาติโยมศรัทธาอุบาสกอุบาสิกา ในเวลาค่ำก็จะหื้อโอวาทอบรมพร่ำสอนชี้แนะชี้นำหื้อแก่พระภิกษุ ในเวลากลางค่ำกลางคืน พระพุทธองค์ก็จะทรงแก้ปัญหาหื้อเตวดา เวลาใก้แจ้งใก้รุ่ง ก็จะตรวจดูอุปนิสัยของเวไนยสัตว์ อันนี้คือพุทธกิจของพระองค์ ครั้นเมื่อเปิ้นยังทรงพระชนม์ชีพอยู่นะ จะสังเกตหันว่าพุทธองค์ได้ทรงทุ่มเท เพื่อตี้จะโปรดเวไนยสัตว์ต่างๆ ถ้าเป๋นอย่างบ่าเดี่ยวก็คือตาราง เป๋นตาราง เวลานั้นเยียะหยัง เวลานั้นเยียะหยัง จัดล็อกของเปิ้น โดยเฉพาะใก้แจ้ง เปิ้นก็จะตรวจดูอุปนิสัยของเวไนยสัตว์ว่าควรจะไปโปรดใผตี้ไหน ควรตี้จะได้ฮับรสพระธรรม เพื่อตี้จะได้ตรัสรู้มรรคผล อันเนี้ยเป๋นกิจของพระพุทธองค์ เมื่อเสด็จเข้าประดิษฐานพระพุทธศาสนาตี้พระมหานครราชคฤห์ หรือตี้เฮาได้ยินกั๋นกรุงราชคฤห์ แคว้นมคธ ก็ได้ ในกลุ่มชน ก็จะได้มีโอกาสได้หันพระพุทธองค์ไปทรงเผยแผ่พระพุทธศาสนาแล้ว พระองค์ก็บ่ได้ละโอกาสอันงาม ยิ่งกว่านั้นก็ได้โปรดหื้อโอกาสแก่พระสาวกได้บำเพ็ญกรณียกิจร่วมกั๋นไปตวย เมื่อเกียรติศัพท์ตี้ก๋านเผยแผ่ของพระพุทธองค์ ตี้เปรียบด้วยพระเกียรติคุณของพระองค์ได้ฟุ้งซ่านขจรกระจายไปในทิศานุทิศ ไปจ๋นเถิงนครกบิลพัสดุ์ ซึ่งตี้นครกบิลพัสดุ์อันเป๋นชาติภูมิของพระพุทธองค์ ญาติโยมตังหลาย จาวกบิลพัสดุ์ตั้งแต่พระเจ้าสุทโธทนะ อันเป๋นพระพุทธบิดา หรือกำเมืองเฮาก็คือเป๋นป้อ ลงมาจ๋นก็มีความปรารถนาตี้ต้องก๋านในอันตี้จะปบ ในอันตี้จะกราบไหว้พระพุทธองค์ เปื้อจะได้สดับรสพระสัทธรรมเตสนาเหมือนดังคนอื่นเปิ้นพ่อง ดังนั้นพระเจ้าสุทโธทนะ พระพุทธบิดา ก็ได้ทรงส่งราชบุรุษคณะนึ่ง มีอำมาตย์ตี้ไว้วางพระทัย หรือไว้วางใจ๋ หื้อเป๋นหัวหน้า เป๋นทูต หื้อได้ไปเฝ้าพระบรมศาสดา แล้วก็กราบทูลเจิญเสด็จมายังพระนครกบิลพัสดุ์ ต้านตังหลาย ราชทูตคณะนั้นตึงคณะ เมื่อได้เข้าเฝ้าพระผู้มีพระภาคเจ้ายังตี้ประทับ ก็ได้สดับ พระธรรมเตสนาแล้ว เกิดความเลื่อมใส เมื่อเกิดความเลื่อมใสแล้ว ก็ได้กราบทูลขอบรรพชาอุปสมบทเป๋นภิกษุ ตึงหมดตึงมวล แล้วก็บ่ได้ไปกราบทูลอันประสงค์หั้นละ หื้อพุทธเจ้าทราบ หื้อกับพระเจ้าสุทโธทนะละ คือหมายความว่าส่งใผไปก็หายแซ็บ ไปบวชเหีย ปะตกปะเสี้ยง พระผู้มีพระภาคเจ้าก็ทรงทราบเรื่องราวต่างๆ แต่ว่ามันยังบ่เถิงเวลาตี้จะควรเสด็จเตื้อ ครั้นพระเจ้าสุทโธทนะได้หันว่า เอ๊ะ คณะทูตตี้ส่งไปกราบทูลเจิญเสด็จนั้นหายไป ก็ส่งคณะทูตใหม่ไปแหม ไปเฝ้า แม้คณะทูตคณะนี้ก็สมัครไป ไปก็ไปบำเพ็ญตน หรือว่าไปบวชเหีย ปะตกปะเสี้ยง จ๋นกระทั่งพระเจ้าสุทโธทนะก็ส่งราชทูตไปเจิญบ่สำเร็จ เจิญส่งไปเก้าครั้งเก้าคณะ จ๋นกระทั่ง โอ้ สิ้นความพยายามละ ครั้งสุดท้าย พระเจ้าสุทโธทนะก็เลย ต้านกาลุทายีอำมาตย์ ซึ่งกาลุทายีอำมาตย์นี้เป๋นราชทูต หรือว่าเป๋นอำมาตย์ผู้ใหญ่ เป๋นผู้เป๋นสหชาติร่วมกับพระผู้มีพระภาค ได้อาสา ได้กราบทูลขออาสาพระเจ้าสุทโธทนะ ว่าจะขอนำเอาราชทูตเนี่ยไปเฝ้า ไปอัญเจิญพระผู้มีพระภาคมาหื้อได้ ทั้งจะนำเสด็จพระพุทธเจ้าดำเนินมาพร้อมกั๋น แล้วก็ลวดทูลลาอุปสมบทตวย พระเจ้าสุทโธทนะก็ทรงเสียดายกาลุทายีอำมาตย์ ซึ่งเป๋นผู้ตี้ไว้วางพระราชหฤทัยเป๋นอย่างยิ่ง แต่หันว่าเป๋นความประสงค์ของต้าน เป๋นความประสงค์อันแรงกล้า ซึ่งยากแก่ก๋านตี้จะทัดทานคัดค้าน แล้วก็ยังทรงตี้เจื้อในความสามารถของกาลุทายีว่าจะนำธุรกิจหื้อสมมโนรส พระองค์ก็ทรงพระราชทานอนุญาต ครั้งเมื่อกาลุทายีอำมาตย์พร้อมด้วยคณะทูต เดินตางไปยังพระนครราชคฤห์แล้ว ก็นำเอาคณะเข้าเฝ้าพระผู้มีพระภาคเจ้า ซึ่งประทับอยู่ยังตี้พระเวฬุวนาราม พุทธเจ้าประทับอยู่ตี้เวฬุวนาราม ครั้นได้สดับพระธรรมเตสนาแล้ว เลื่อมใส ได้ความอาจหาญในก๋านอุปสมบท สมดังความตั้งอกตั้งใจ๋ไว้แต่แรก ก็กราบทูลขอบรรพชาอุปสมบท ต่อมาต้านพระกาลุทายีก็ได้เข้าเฝ้าปฏิบัติพระผู้มีพระภาค ครั้นเมื่อได้โอกาสก็ทูลสรรเสริญพระพุทธเจ้า หรือสรรเสริญพระพุทธจริยา ก็คือปฏิปทาตี้พระองค์ทรงบำเพ็ญ ในฐานะตี้ทรงเป๋นพระพุทธเจ้า ต๋ามตี้ทรงปณิธานไว้ตั้งแต่แรก นั่นก็คือ อัตถจริยา ก็คือความประพฤติตี้เป๋นประโยชน์แก่พระองค์ ตั้งต้นแต่ทรงศึกษาศิลปวิทยา ตลอดเถิงก๋านสละราชสมบัติ ออกทรงผนวช แสวงหาโมกขธรรม จ๋นได้ตรัสรู้พระสัมโพธิญาณ เป๋นพระอรหันตสัมมาสัมพุทธเจ้า ประก๋านตี้สอง ญาตัตถจริยา ก็คือความประพฤติตี้เป๋นประโยชน์แก่พระญาติ ทรง ทรงฮับนับถือเป๋นคณะญาติต๋ามความนิยมของโลก ทรงอนุเคราะห์ในฐานะตี้เป๋นพระญาติ หื้อได้เข้าเฝ้า หื้อได้ฟัง ได้ฮู้ ได้หัน และได้ปฏิบัติ ตลอดจ๋นทรงรับรองหื้อบำเพ็ญพรหมจริยา พรหมจรรย์ ในฐานะตี้เป๋นพระญาติ ดังตี้พระญาติจะพึงกระทำ ประก๋านตี้สาม โลกัตถจริยา ความประพฤติตี้เป๋นประโยชน์แก่โลก ดังตี้ได้ทรงบำเพ็ญพุทธกิจห้าประก๋าน อยู่ประจ๋ำอยู่เป๋นนิจ แล้วก็ยังทรงพระอุตสาหะเสด็จเที่ยวจาริกไปยังนิคมคามน้อยใหญ่ ทรงแสดงธรรมแก่ชนตังหลาย หื้อได้บรรลุมรรคผลต๋ามสมควรแก่อุปนิสัย โดยตี้บ่ได้จ๋ำกัด บ่ได้เลือกจั๊นวรรณะ บ่ได้จ๋ำกัดบุคคล ทรงประทานโอกาสแก่ผู้ประสงค์จะบวช หื้อได้บวชประพฤติธรรมร่วมกับพระองค์ แล้วก็ได้บัญญัติธรรมวินัยไว้หื้อเป๋นหลักปฏิบัติ ตั้งแต่ขั้นต่ำ ขั้นกลาง จั๊นสูง หื้อเหมาะสมแก่ก๋ำลังของผู้ปฏิบัติ และก็หื้อเป๋นหลักของพระพุทธศาสนาสืบไป เปื้อสถิตสถาพร ญาติโยมต้านสาธุชนตังหลาย พระจริยาข้อนึ่ง ข้อสาม พระองค์ได้ทรงบำเพ็ญหื้อบริบูรณ์ ปณิธานแล้ว สำหรับข้อสองก็ยังได้ทรงบำเพ็ญ ได้ทรงพระกรุณาหื้อเป๋นสมัยตี้โอกาส อันนึ่ง เวลาสิ้นฤดูเหมันต์ วิถีตางตี้จะเสด็จไปนครกบิลพัสดุ์ แม้จะไก๋ ก็เหมือนใก้ เพราะบ่ต้องผจญภัยน้ำป่าหลากอยู่เป๋นอย่างต่างๆ บ่ได้เป๋นอุปสรรคของก๋านเดินตาง บ่ต้องเผชิญต่อลมหนาวแหม หมู่บ้านตี้ควรแก่ก๋านเอี่ยวภิกขาจาร สำหรับหมู่พระสงฆ์ ซึ่งจะได้ต๋ามเสด็จไปก็จะสะดวกสบาย เหมือนอย่างกับอยู่ตี้ใก้ บ่ต้องไปผจญอย่างนั้น เพราะว่าเหมันต์นั้นเป๋นหน้าออกพรรษาแล้ว พระบรมศาสดาก็ได้ทรง หลังจากนั้นก็ได้ทรงอาราธนา คือพระองค์ได้ทรงเสด็จโปรด อันนี้คือความประสงค์ตี้พระกาลุทยีได้อาราธนาพุทธเจ้า พระบรมศาสดาก็ทรงยับยั้งก๋านเสด็จไปกรุงกบิลพัสดุ์เมินปอสมควรแล้ว เมื่อทรงว่าก๋านเสด็จไปในเวลานี้จะเป๋นผลดีแล้ว ก็จึงได้ทรงรับอาราธนาจากพระกาลุทายี ครั้งได้เวลาตี้ทรงกำหนด พระองค์ทรงพร้อมโดยภิกษุสงฆ์ตังหลาย ก็มีพระกาลุทายีเป๋นมัคคุเทศก์ เสด็จรอนแรมไปในป่าเขาลำเนาไพร จ๋นเถิงพระนครกบิลพัสดุ์ โดยความสำริดสำราญโดยลำดับ แล้วก็เสด็จประทับอยู่ตี้พระนิโครธารามมหาวิหาร ซึ่งพระเจ้าสุทโธทนะพร้อมโดยพระบรมวงศานุวงศ์ ได้ทรงสร้างถวาย พระเจ้าสุทโธทนะและพระประยูรญาติสักยวงศ์ ก็ปากั๋นมาเฝ้าพระผู้มีพระภาคเจ้าอย่างพร้อมหน้าพร้อมต๋า แต่ญาติโยมตังหลาย อย่างตี้เปิ้นว่าทิฏฐิพระมณกษัตริย์ พระญาติจั๊นผู้ใหญ่ตี้ทรงเจริญวัยกว่า ก็ทรงละอายใจ๋ บ่ถวายบังคม คือว่าง่ายๆ บ่ไหว้บ่หยังเต๊อะ บ่ถวายบังคมพระบรมศาสดา โดยดำริว่า โอ้ พระบรมศาสดานั้นยังมีพระชนมายุน้อย คราวเมื่อเป๋นละอ่อน เป๋นลูกเป๋นหลานก็ปากั๋นประทับอยู่ตังหลัง หื้อพระราชกุมารตี้ทรงพระชนอายุน้อยกว่าประทับตังหน้า เพื่อตี้จะได้ถวายบังคม คืออู้ง่ายๆ เอาละอ่อนกับอายุใก้เคียงกั๋นไปอยู่ตังหน้า หมู่ตี้ผู้หลักผู้ใหญ่ก็บ่ไหว้มีหยังเตื้อ ขณะนั้นพระบรมศาสดาก็ทรงฮู้ทรงทราบในพระอัธยาศัยของพระประยูรญาติเช่นกั๋น คืออู้ง่ายๆ ฮู้ในใจ๋ว่า โอ้ เปิ้นยังมีทิฐิอยู่ลูก บ่ไหว้บ่สาบ่สักการะหยังเตื้อ พระองค์ก็ประสงค์จะทรมาน ลดพยศ ลดมานะทิฐิ ก็ทรงเข้าจตุตถฌาน ทำอิทธิปาฏิหาริย์ ลอยขึ้นสู่นภาอากาศ เหนือพระเศียรคือเหนือหัวของพระประยูรญาติ ถ้าเฮาอู้ภาษาว่าคือลอยขึ้นไปก็ ปกติแล้วคนธรรมดาสามัญจะทำบ่ได้หรอก ก็ลอยขึ้นไปบนหัวบนหยังของพระประยูรญาติ ครั้นพระเจ้าสุทโธทนะได้ทอดพระเนตรคือได้หันเป๋นอัศจรรย์ ดังนั้นก็ทรงเลื่อมใส ยกพระหัตถ์ ยกมือขึ้นถวายบังคม พร้อมทั้งพระประยูรญาติ เสนาอำมาตย์ผู้หลักผู้ใหญ่ตังหลาย ต่างก็ยกมือขึ้น สาธุการ พรรณนาเถิงอานุภาพตี้ประจักษ์แก่พระองค์ว่า แก่พระองค์อยู่สามเตื้อ สามครั้ง สามคราว นะ ครั้งแรก เมื่อทรงสมภพได้เพียง 7 วัน คือเกิดได้ 7 วัน ท่ามกลางเทวินดาบสได้กรุณาเยี่ยมพระองค์หื้อได้พระตี้เลี้ยงเจิญเสด็จเปื้อนมัสการพระดาบส พระบาทตึงกู้กลับปรากฏอยู่เหนือเศียรพระคุณอาจ๋ารย์ คือครั้งตี้สอง เมื่อพระองค์ยังทรงพระเยาว์ ยังทรงพระเยาว์พระชนม์ได้เพียง 7 พรรษา อันนั้นเปิ้นก่ำลังประกอบพิธีแรกนาขวัญ ปี้เลี้ยงได้เจิญประทับใต้ต้นว้า ต้นว้าก็คือต้นบ่าเกี๋ยงนะ เปื้อเสด็จ เปื้ออาศัยร่มใบบังแสงอาทิตย์เวลาเตี้ยง ครั้นเวลาบ่าย หน้าตี้ร่มไม้ หน้าตี้ฮ่มจะเคลื่อน จะกลับบ่เคลื่อน ตะวันไปต้นไม้ฮ่มอยู่ตี้เก่า ก็ตอดไปต๋ามแสงเงา ประดุจจะดั่งว่าเป๋นกรดเป๋นร่มบังไว้ เมื่อพระผู้มีพระภาคเจ้าทรงทอดพระเนตรพระประยูรญาติ โดยก๋านคารวะกำหนดลดทิฐิแล้วก็เสด็จมาประทับตี้พุทธอาสน์ ขณะนั้นเบื้องนภาอากาศก็มีอาก๋านมหัศจรรย์เกิดฝน ฝนโบกขรพรรษ ในบริเวณตี้ประชุมประทับอยู่ทั่วหน้ามวลกั๋นนั้น พระประยูรญาติตั้งแต่พุทธบิดาลงมาก็ทรงโสมนัสชื่นชมพระบารมี ครั้นได้เวลาสมควรพร้อมกั๋นก็ถวายบังคมลากลับ ญาติโยมต้านตังหลาย ครั้งพระประยูรญาติสักยวงศ์เสด็จปิ๊กเสด็จกลับแล้ว พระสงฆ์สาวกตังหลายก็จับกลุ่มกั๋นสนทนา ปรารภเถิงฝนโบกขรพรรษตี้ตกลงมาเมื่อตะกี้ว่า โอ้ มันยังเป๋นเรื่องอัศจรรย์เนาะ โดยตี้บ่เกยฮู้ บ่เกยหัน บ่เกยได้ยินมาก่อน เมื่อพระบรมศาสดาทรงฮู้ทรงทราบ ก็ได้ตรัสว่า โอ้ ต้านตังหลาย บ่ใจ้เต้าอี้เน่อ แม้แต่ก๋านก่อน ฝนโบกขรพรรษก็เกยตก ก็เกยมีมาแล้ว ซึ่งควรจะหันเป๋นอัศจรรย์ยิ่งกว่านี้ ครั้นพระสงฆ์สาวกได้ยินได้ทราบอย่างนั้น ก็ใค่ฮู้เรื่องราวในอดีตจาติปางก่อน ว่าเป๋นจาใด เป๋นไปจาใด มาจาใด ก็ได้กราบทูลขออาราธนาพระบรมศาสดา พระพุทธเจ้าก็จึงได้เล่าเรื่องอันเป๋นเริ่มปฐมของเรื่องเวสสันดรจาดก เป๋นเรื่องของเวสสันดรจาดก หื้อกับญาติโยมตังหลายเน่อ อันนี้ก่ำลังนำเข้าสู่อยู่เน่อ จะไปว่าอะหยังเรื่องเวสสันดรหยังบ่ได้ยิน ปู่พราหมณ์บ่ได้ยินบ่ทีเด้อนะ อันนี้เป๋น อารัมภบทนำเข้าสู่เรื่องราวของมหาเวสสันดรนะ พระพุทธเจ้าหรือว่าพุทธองค์ก็ทรงฮับเอากำอาราธนาของภิกขุสงฆ์ตังหลาย มันก็เหมือนอย่างธรรมเมืองตี้ตุ๊ลุงเกยเตศน์นะ ก่อนตี้พระพุทธเจ้าจะเสด็จมา ตุ๊เจ้าตังหลายก็จะอู้กั๋นโจ๊ะเจ๊โจ๊ะจ๊าเรื่องสนทนาเกี่ยวกับเรื่องราวต่างๆ พุทธองค์พอได้ยินเปิ้นก็จะถาม หลังจากนั้นแล้วภิกขุสงฆ์ตังหลายก็กราบทูลอาราธนาหื้อได้ทรงนำเอาเรื่องนั้นมาเตสน์ มาเตสนา เหมือนเดียวกั๋นเนี่ย ภิกษุสงฆ์ตังหลาย สาวกตังหลายหันฝนโบกขรพรรษตกลงมาก็แปลกใจ๋ โจทนากั๋น พุทธเจ้าว่า โอ้ อันเรื่องฝนโบกขรพรรษนี่มันจะตกเตื้อนี้เป๋นเตื้อแรกเน่อ ในอดีตกาลตี้ผ่านมาก็มี พระสาวกตังหลายก็เลยขอทูลขออาราธนาหื้อว่ามันเป๋นจาใด ขอได้ทรงแสดงหื้อฟังกั๋นเต๊อะ พุทธเจ้าก็ฮับกำอาราธนาแล้วก็ทรงแสดงเริ่มในเรื่องของมหาเวสสันดร เปิ้นบอกว่าในก๋าลก่อนปู๊น พุทธองค์ได้ยกขึ้นนะ โอ้ ต้านตังหลาย ในสมัยก่อนปู๊น ซึ่งจ๋ำเนียรก๋าลเมินนักแก มีกษัตริย์พระองค์นึ่ง เป๋นพระราชาแห่งเมืองสีพี ทรงพระนามต๋ามพระนครนั้นว่าพระเจ้าศรีวิราช จ๋ำไว้เน่อ เริ่มเข้าสู่แล้วเน่อ เมืองสีพี หรือเมืองกำเมืองของเมืองสีพี พญาเจ้าเมืองมีจื้อว่าพระเจ้าศรีวิราช ซึ่งพระเจ้าศรีวิราชนี้ก็ทรงมีพระราชโอรสหรือลูก ถ้าเป๋นภาษากำเมืองเขานะ ลูก ถ้าราชาศัพท์ของพระราชโอรสอยู่พระองค์นึ่ง ทรงพระนามว่าสนชัย หรือว่าตี้เฮาได้ยินพญาสาลีสนชัยน่ะ ครั้นสนชัยกุมารทรงเจริญวัยขึ้น พระราชบิดาก็ตรัสขอพระนางผุสดีนะ เริ่มเข้ามาแล้วเน่อ ผุสดี พญาสาลีสนชัย พระนางผุสดี ซึ่งขอพระนางผุสดีราชธิดาของพระเจ้ามัตตราช หื้อมาอภิเษกสมรสหื้อเป๋นพระชายา ต่อมาก็ทรงมอบราชสมบัติหื้อปกครองเป๋นมหากษัตริย์ สืบราชสมบัติแตนพระองค์ เปิ้นบอกว่าด้วยเป๋นบุญเก่านะ เป๋นบุญเก่าของเปิ้น บุญเก่านับตั้งแต่ภัททกัปนี้ ถอยหลังไป 96 กัป พระนางผุสดีเกิดเป๋นราชธิดาองค์ใหญ่ของพระเจ้าพันธุมราช วันนึ่งเจ้าครองนครประเทศราชอันเป๋นเมืองขึ้นของนครพันธุบดี ได้จัดส่งดอกไม้ทอง และก็แก่นจันทน์แดง มามอบถวายเป๋นราชบรรณาการ พระราชบิดาก็ทรงโปรดประทานแก่นจันทน์นั้นแก่พระนางผุสดี พระราชธิดาองค์ปี้ แล้วก็พระราชทานดอกไม้ทองแก่พระราชธิดาองค์น้องเป๋นของขวัญ ต้านสาธุชนตังหลาย ต่อมาเจ้าหญิงตึงสององค์ทรงศรัทธานำราชบรรณาการนั้นไปถวายเป๋นพุทธปู๋จา แด่พระวิปัสสีสัมมาสัมพุทธเจ้า คือเปิ้นเอาถวายหื้อเจ้าหญิง เจ้าหญิงก็นำไปถวายต่อเป๋นพุทธบูชาต่อพระวิปัสสีสัมมาสัมพุทธเจ้า องค์ปี้ได้ตั้งปณิธานไว้ ขอหื้อได้เป๋นพุทธมารดาของพระพุทธเจ้า องค์ปี้ คนปี้ ได้ตั้งเอาไปแล้วก็อธิษฐานขอหื้อได้เป๋นแม่พุทธเจ้าไว้เต๊อะ องค์ใดองค์นึ่งในอนาคต ส่วนองค์น้องก็ทรงอธิษฐานตั้งปณิธานไว้ว่า ในจาติหน้าต่อไป ขอหื้อมีลายดอกไม้งามเกิดขึ้นตี้พระอุระ คืออกของพระนาง พระวิปัสสีสัมมาสัมพุทธเจ้าก็ทรงอนุโมทนาหื้อสำเร็จต๋ามความปรารถนา ต่อมาพระราชธิดาตึงสองสิ้นพระชนม์ สิ้นพระชนม์ก็คือต๋าย แล้วก็ได้ไปบังเกิดในเตวโลก เสวยสุขสำราญอยู่ด้วยทิพสมบัติ ครั้นจุติลงมาจากเตวโลกแล้ว ก็มาเกิดเป๋นราชธิดาของพระเจ้าติสราช พระนางตี้ทรงพระนามว่าสุธัมมา ทรงองค์ปี้ พระนางคนปี้ทรงพระนามว่าสุธัมมา พระนางคนน้องทรงพระนามว่าอุทัชชทา เพราะมีลายดอกไม้ทองประดับตี้พระอุระ สมดั่งกำอธิษฐาน เมื่อพระนางอุทัชชทา มีพระชันษาได้ 16 ปี๋ มีศรัทธาแก่กล้า อุปสมบทเป๋นภิกษุณีในสำนักของพระกัสสปะสัมมาสัมพุทธเจ้า บรรลุพระอรหันตผล ทรงพระชนมายุอยู่ปอสมควร ส่วนพระนางสุธัมมา ครั้นสิ้นพระชนม์แล้ว ได้ไปบังเกิดเป๋นเทพธิดาในสวรรค์ชั้นดาวดึงส์ ทรงพระนามว่าผุสดี ทรงพระนามว่าผุสดี เป๋นอัครมเหสีของต๊าวสักกะเตวราชบนเตวโลก อันนี้เป๋นเรื่องราวก่ำลังนำเข้าสู่เนาะ ใจ๋เย็นๆ ใจ๋ร่มๆ เพราะว่าทุกเตื้อเฮาฟังก้าตัดสปอนก็เริ่มไปเลย อันนี้คือตั้งแต่เรื่องราวปฐม เปิ้นจะเข้าสู่เรื่องหาสาระ ก็ก้อยฟังไปเนาะ เป๋นประจ๋ำ จะได้นำเอามาบรรยายหื้อกับอี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าได้ฮับฟังกั๋นเนาะ วันนี้ก็ปอควรแก่เวลา เอาไว้เต้าอี้ก่อน แล้วก็วันต่อไปก็จะเริ่มเข้าสู่กัณฑ์แรก กัณฑ์ตี้สอง ตี้สาม ตี้สี่ ไปตั้งแต่ตัดสปอนหรือทศพร หิมปานต์ ตานขันธ์ วรรณประเวท ไปต๋ามลำดับเนาะ ก็สลับสับเปลี่ยน กู้เตื้อฟัง ฟังบ่าทีพ่อง ฟังกุมารพ่อง บางต๋อนก็อาจจะมีเตสน์ประดับ หรือว่าเตสน์ประกอบสักหน้อย อันนี้ก็ฟังแล้วจดจ๋ำเอาเนาะ พระนางผุสดีเบื้องต้นเมื่อก่อนเป๋นใผ ฟังแล้วเฮาจะได้จ๋ำ แล้วก็เอาไปอู้หื้อลูกหื้อหลานได้ฟัง นี่ก็ฝากกับทุกท่านตวย ด้วยเวลาจ๋ำกัดเนาะ เหลือเวลาแถมน้อย ก็จะขออนุญาตได้ไปตั๊กตายกับปี้น้อง กับครูบาอาจ๋ารย์ ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด แล้วก็ตางสถานีวิทยุ วันนี้ขออนุโมทนาขอบคุณทุกท่านเน่อ เจริญปอนกับปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนเน่อ เจริญปอนครูบอยเทพประสิทธิ์ ต้นเฮือด สาธุครับ เจริญปอนครูบอยเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนคุณโยมวาลี อินทกูล เจริญปอนปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยสิว กราบสาธุครับตุ๊ลุง เจริญปอนปี้หนานเน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สาธุอนุโมทนา ป้อเลี้ยงเปิ้นจะบรรยาย เปิ้นจะคอมเมนต์ อำนวยอวยปอนหื้อตลอดทุกวันเน่อ ก็ขอปอนต่างๆ ตี้ป้อเลี้ยงได้อวยปอนมานั้น กลับไปสนองตอบแตนหื้อกับป้อเลี้ยงตวย เจริญปอนคุณโยมลักษณา เกตดี สาธุเจ้า ต้านพระครูเจ้า เจริญปอน แล้วก็เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ แม่เลี้ยงเปิ้นพิมพ์บ่จ้าง เปิ้นจะส่งเป๋นสติกเกอร์ ไหว้สาพ่องหยังพ่อง ก็ขอขอบคุณเน่อ กู้บุญบารมีของป้อเลี้ยง อยู่บ้านอยู่จอง ก็ฟังเทศน์ฟังธรรมและสนทนา ส่งก๋ำลังใจ๋มาตวย ก็ขอขอบคุณเน่อ เจริญปอน ขอบคุณโยมแม่ปราณี พยัคฆไคหพล กราบสาธุเจ้า สาธุ เจริญปอนโยมแม่เน่อ น้อมกราบถวายการต้อนรับ แสดงความเคารพ หลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว หลวงป้อก็ติดต๋ามเป๋นเอฟซีแฟนพันธุ์แท้มาโดยตลอด กราบขอบพระคุณในเมตตาบารมีเน่อ เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบสาธุต้านเจ้า พระครูเจ้า สาธุเน่อโยมแม่เน่อ เจริญปอนคุณโยมยายเพลิน เพื่อนเกษตร ไหว้สาเจ้าต้านพระครู สาธุ เจริญปอน เจริญปอนโยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ แล้วก็มีโยมแม่เครือวัน ดวงปันสิงห์ สาธุเจ้า เจริญปอน เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนโยมแม่จันสาย แปงหลวง ก่ำลังติดต๋ามตางสถานีหน้าจอเฟซบุ๊กไลฟ์ ก็ขอบคุณอนุโมทนาทุกท่านตวยเน่อ ทุกเสียงทุกสาย ทุกท่านทุกคนตวย วันนี้ก็ขอแจ้งข่าวสารหื้อกับทุกท่าน จะไปลืมเน่อ นับถอยหลังไปในวันตี้ วันปุธตี้ 22 ในภาคค่ำ 22 กุมภา เมื่อค่ำเมื่อคืน ก็จะมีพิธีเจริญพระพุทธมนต์ สวดมนต์ตั๋นสมโภช เตสน์ธรรมจักร เตสน์ธรรมพุทธาภิเษก เตสน์ธรรมปฐมสมโภช แล้วก็วันตี้ 23 วันพฤหัสบดีตี้ 23 กุมภาพันธ์ เวลา 9 โมงก็จะมีพิธีเจริญพระพุทธมนต์ โอกาสหยาดน้ำหมายตานน้อมถวาย ยังเสนาสนะถาวรวัตถุ นับตั้งแต่องค์พระพุทธรูปหลวงพ่อพระสิงห์คำ พระเจ้าทองคำเป๋นต้นมา เฮาก็จะได้ยกถวายไว้ในบวรพุทธศาสนา แล้วก็วันศุกร์ตี้ 24 เป๋นวันตกแต่งดา ครัวกิ๋นครัวตาน ต๋ามฮีตฮอยประเพณีเมืองเหนือ วันตี้ 25 ก็จะเป๋นวันนำครัวกิ๋นครัวตาน ของปี้น้องศรัทธาญาติโยม คณะศรัทธาวัดวังสิงห์คำ ตลอดจ๋นปี้น้องสาธุชน เอฟซีต่างๆ ทั่วบ้านล้านนา เข้าร่วมถวายตาน วันอาทิตย์ตี้ 26 เป๋นวันสุดท้ายของงานเน่อ หัววัดหัววาประมาณว่า 450 หัววัด ก็จะได้แห่นำครัวกิ๋นครัวตานเข้าร่วมโมทนาสาธุ ก๋านนี้ก็จึงขอแจ้งเจริญปอน น้อมเอิ้นเจิญจวนสาธุชนญาติโยมเน่อ ต้านใดปอมีเวล่ำเวลา ตี้จะมาฮ่วมกิ๋นฮ่วมตานสร้างตานะบารมีธรรมกับตางวัดวังสิงห์คำ ก็ขอน้อมเอิ้นเจิญจวนผ่านตางรายก๋านนี้ตวย ส่วนญาติโยมตี้มีกุศลเจตนาใค่ร่วมทำบุญ ในก๋านเป๋นเจ้าภาพรับสังฆตาน ถวายพระมหาเถระครูบาอาจ๋ารย์ประมาณ 108 รูป ตี้นิมนต์มาเจริญพระพุทธมนต์ทั้งภาคค่ำ ทั้งภาคเมื่อวัน ประมาณ 108 รูป ก็ 108 ชุด ชุดละ 2,500 บาทเน่อ เผื่อ โอ้ ใค่เป๋นเจ้าภาพตานหื้ออี่ป้อ ตานหื้ออี่แม่ ตานไว้ปะหน้าอย่างก้าก็แจ้งความจำนงได้ แล้วก็ไทยตานตี้จะถวายหัววัดหัววาต่างๆ ตี้เปิ้นมากิ๋นมาตานฮ่วม ก็ตานแตนตานตอบกั๋นไป ก็ได้ตั้งใจ๋ไว้วัดละ 300 บาท วัดละ 300 ถ้าได้ครบต๋ามจ๋ำนวน 450 วัด ก็ถวายไปต๋ามนั้น แต่ถ้ามันได้บ่ครบก็เฉลี่ยกั๋นไปเน่อ อันนี้ก็แจ้งญาติโยมตังหลายตวย ตลอดจ๋นตุง ตุงปอยหลวง ตุงมีสองอย่าง ตุงตอกับตุงธรรมดา ตุงตอก็ตั๋วละ 200 บาท ตุงธรรมดาก็ตั๋วละ 100 บาท พร้อมตึงไม้ ไม้ฮวก พร้อมตึงหัวตุงเสร็จ ก้าไม้ฮวก เล่มนึ่งก็ 30 บาทละ หัวตุงก็ 30 บาท ก้าตุง เนี่ยเบ็ดเสร็จ บ่ได้กึ๊ดนะ ก็หื้อศรัทธาเฮาเป๋นเจ้าภาพ เปื้อตี้จะตาน ตลอดจ๋นจ้างฟ้อน ก๋านแสดงต่างๆ ตี้เปิ้นนำมากิ๋นฮ่วมตันเติง ก็จะได้สมนาคุณ ก้าข้าวต้มขนม ก้าปลาบึก ก้าลูกจิ๊น หมู่นั้นน่ะ แจกกั๋นไป อันนี้ก็ได้ตั้งไว้วัดละ 500 บาท ต้านผู้ใดมีเจตนาศรัทธาใค่ร่วมเน่อ แจ้งความจำนงได้ ต๋ามจิตเจตนาศรัทธาก็ได้ ก็ได้ แล้วแต่ทำบุญสุนตานสร้างไป บ่ได้เดือดร้อนก็ทำไป นอกจากนั้นตางวัดก็จะได้ตานเก้าอี้หลุย เก้าอี้หลุยแบบบ่ใจ้หลุยหรูหรานะ หลุยมอกปอ เปิ้นฮ้องหลุย เฮาก็ว่าหลุย อันนี้จะเอาตั้งไว้บนวิหารหลวง เผื่อญาติโยมมากิ๋นมาตานก็จะบ่ต้องลุกก็โอย นั่งก็โอยนะ ใผตี้เจ็บแข้งเจ็บขา ปวดหั้นปวดนี่นะ ตานไปเต๊อะ จะได้นั่งสบายอย่างเปิ้น ก็นี้เวลามาวัดต้องไปเอาเก้าอี้น้อย เก้าอี้พลาสติก สูงก็บ่สูง ต่ำก็บ่ต่ำ จะสูงเน่อก็กั๋วนั่งสูงเหลือตุ๊เจ้า ต่ำเน่อก็ลุกบ่ได้ ก็เลยเป๋นภาระ ก็มากึ๊ดอินดูญาติโยม ตุ๊ลุงก็เลยตั้งจิตอธิษฐานว่า เออ จะแป๋งจวนญาติโยมศรัทธาเฮาตานเก้าอี้ ตั้งประจ๋ำไว้หั้นน่ะ บ่ลื้อบ่ร้อน บ่ย้าย ใผไปใผมาก็จะได้นั่งสบาย ได้ตั้งจิตว่าใค่ได้สัก 50 ตั๋ว ต๋อนนี้ก็ได้ประมาณเกือบจะ 30 โดยมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเก๊าเป๋นประธานเป๋นต้นนำร่อง จ๋ำนวน 21 ตั๋ว 21 ตั๋ว แล้วก็มีโยมป้อตุ้ย โยมป้อตุ้ยแม่แดง นายคะนองเดช ทาคำแปง หนึ่งตั๋ว แล้วก็มีโยมแม่ตุ่นแก้ว ทาคำแปง หนึ่งตั๋ว โยมป้ออนันต์ โยมแม่วงเดือน นางสาวเดือนเพ็ญ ทองศักดิ์ หนึ่งตั๋ว โยมแม่จันตา หินศีล หนึ่งตั๋ว โยมแม่ดาวัน คำวัง นางโสภาพันธ์ คำวัง แล้วก็นาง หยังก็ ชัยเขต จ๋ำได้ละ อันนี้เต้าตี้จ๋ำได้เน่อ พอดีบัญชีอยู่ตังนอก หนึ่งตั๋ว แล้วก็มีโยมแม่คำปัน สตุล โยมสมศักดิ์ สุริยพันธ์ หนึ่งตั๋ว ป้อหมอ นายแพทย์ ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล คลินิกหมอวงศ์สันป่าควาย หนึ่งตั๋ว อันนี้เต้าตี้จ๋ำได้เน่อ ถ้าพลาดไป ถ้าบ่ได้ประกาศก็สุมาตวย อันนี้เป๋นเจ้าภาพเก้าอี้หลุย ต๋อนนี้ก็ได้ประมาณ 28 29 ตั๋ว ต้านผู้ใดจะร่วมก็เจริญปอนเน่อ อันนี้บ่ได้มีก๋านมาบังคับเน่อ เปิ้นฮ้องบอกบุญ เป๋นสะพานบุญ สุดแล้วแต่จิตเจตนาศรัทธาญาติโยมเน่อ จะไห้จะฮอมจะได้สร้างตานะบารมีธรรมร่วมกั๋นไปก็เจริญปอนตวย นี่ฝากไว้กับทุกท่านตวย ขอบคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา มหารัตนอุบาสกอุบาสิกา ต้านเจ้าได้เป๋นเก๊าเป๋นกั๋นในก๋านทำบุญสุนตาน คราวเมื่อพัฒนาสร้าง ก็ได้สละทรัพย์ แป๋งทรัพย์ภายนอกเป๋นทรัพย์ภายใน ถวายตาน ตั้งแต่ต้นเริ่มแรก ตั้งแต่ปิดทอง ตั้งแต่สร้างโน่นนี่นั่นมา ประมาณตื้อหมดกั๋นก็ 3 ล้านกว่าบาท ปอยหลวงนี้ก็ได้เป๋นเจ้าภาพ ตึงโต๊ะประชุม ตึงเก้าอี้ ตึงหัววัด ตึงไตยตานชุดใหญ่ ตานขันแก้วตังสาม ตึงหมดตึงมวลก็เป๋นเงินอยู่ประมาณ 200,000 กว่าบาท ก็ขออนุโมทนาขอบคุณตวย ด้วยเวลาจ๋ำกัด เหลือเวลาประมาณ 3 นาที 4 นาที จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับปี้น้องญาติโยมศรัทธาเน่อ ใผจะอู้จะเอ่ยกับตุ๊ลุงตุ๊เจ้าก็เข้ามาได้เน่อ ณ เวลานี้ 081 783 6540 เข้ามาได้เน่อ โอ้ ตางหน้าจอเฟซบุ๊กต๋อนนี้มีเพิ่มเติมมานัก เจริญปอนโยมปี้ตาวดอยสุเตพ โยมต้านนายกเจริญ คำยามา ด็อกเตอร์อุดมศักดิ์ คำปวน น้าน้องคนเดิม โยมแม่ศรีนวล ทาแก้ว ก่ำลังชมอยู่ อ้าว เจริญปอน รัตนอุบาสก ป้อเลี้ยง ธนวัฒน์ ว่าจาใด ครับ นำเจ๊าไหว้สา พระต้านเจ้า พระเณรเณรน้อย กู้วัดกู้วาเน่อ นักศีลนักบุญตวยเน่อ จะได้มาชมมาฟังนั่นมาโก ดีอกดีใจ๋ ได้ฟังเทศน์ฟังธรรม อาดกของพระพุทธเจ้า โอ้ ดีอกดีใจ๋เน่อ พระเจ้านี้ สาธุ โอ้ เปิ้นตั้งจิตอธิษฐานหื้อได้เป๋นป้อเป๋นแม่ ได้เป๋นพุทธเจ้า อันนี้ขอตั้งจิตอธิษฐาน ได้เป๋นปี้เป๋นน้องกับต้านพระครูเน่อ เป๋นป้อเป๋นแม่ สาธุ ครับ สมปรารถนาเน่อ น้องขอทุกบุญบารมีเน่อ ครับ ได้สร้างบุญร่วมกั๋นเน่อ ครับ ไหว้สาครับ เปื้อก๋ำลังใจ๋ สาธุ ดูแลสุขภาพตวยครับ ไหว้สาครับ อนุโมทนาบุญกับป้อเลี้ยงเน่อ บุญฮักษา โยมป้อเลี้ยง เปิ้นเป๋นก๋ำลังใจ๋ตลอดตึงวัน แต่ก็ อันบ่ได้จัดเน่อ ก็เปื้อจะฟัง ก็ได้มาเป๋นก๋ำลังใจ๋ เป๋นบุญบารมีร่วมกั๋นเน่อ สาธุ อนุโมทนากับป้อเลี้ยงตวย อ้อ ป้อหนานอีสมก่ำลังเข้ามานี่ หื้อหลับลุกไหว้ สาธุเน่อป้อหนานเน่อ อนุโมทนา เอา จ๋ารย์คำว่าจาใด เอ้า เจริญปอนยาม สาธุว่าใด ฟังอยู่ ป้อเลี้ยง วันเกิดป้อเลี้ยงวันนั้น เปิ้นอันนี้เนาะ หยัง เปิ้นป้อนเปิ้นจะขอหื้ออยู่ดีมีสุข ตึงสองครอบครัว ครอบครัวเปิ้นน่ะเจ้า ขอหื้อเงินหื้อทองเป๋นทองไหลมานะเจ้า เงินไหลนองทองไหลมา หื้อฮู้ตางกิ๋นฮู้ตางตาน บุญฮักษา เทวดาคุ้มครองเน่อเจ้า สาธุแตนป้อเลี้ยงเน่อ เจ้า อนุโมทนา โยมแม่อุ๊ยหม่อน ปั่นปอนย้อนหลัง แฮปปี้เบิร์ธเดย์หื้อกับป้อเลี้ยง อ้าว เจริญปอน ไหว้สาเจ้า ฟังตึงวันเน่อ วันนี้ได้โทรไป ดีละ สาธุเน่อ ได้จอ เจ้า อนุโมทนา สาธุ สาธุ เจ้า เจ้า เอาละเนาะ เวลาหมด หมดเวลา ขอบคุณเน่อ โอ้ วันนี้ตางหน้าจอ ปิดท้ายรายก๋านสุดท้ายตี้ อ่ะ ต่อเวลาก็ได้ ไม่มีปัญหา 104 ส่วนสถานีอื่นพวกก็คงจะตัดละ 104 นี่ไม่มีปัญหา ต้าน ผอ. ว่าต๋ามสบาย อ้าว เจริญปอน ไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ สาธุ ฟังทุกวันทุกเจ๊า ขอหื้อตุ๊ลุงอยู่ดีมีสุข ร่ำรวย รวยวันรวยคืนนะเจ้า บ่ใค่รวยละ ขอสุขภาพแข็งแรงก็ปอ รวยก็บ่ฮู้จะไปหยัง รถก็บ่ได้ซื้อกับเปิ้น ก็เอาสร้างวางหั้นก็ ฮะ รวยขึ้นมาก็เอาสร้าง สร้างคนเดียว สร้างคนเดียวมันจะแล้วโวย ต้องจ้วยกั๋นเนาะ สาธุ รับพรอันประเสริฐเด้อ สาธุ เจริญปอน ไหว้สาเจ้า โยมอธิษฐานหื้อรวย รวย รวย สาธุ รวยศีล รวยธรรม รวยบุญ ตี้สำคัญขอหื้อสุขภาพดีเนาะ อยู่ตวยกั๋นไปเมินๆ อ่ะ ต่อเวลาแหม 3 นาที ใผจะอู้ตวยตุ๊ลุง ขออนุญาตต่อเวลา 3 นาที ถ้า 96 เปิ้นตัดไปละ ตางได้ล่ำได้ลากั๋นเนาะ เป๊ะ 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 ยกเว้นวัดฝายหิน 104 กับตางหน้าจอต๋อนนี้ หน้าจอต๋อนนี้มาปิดท้ายอยู่ตี้ปี้หนานอีสม เตปิน ป้อหนานอีสม เจ็ดสี วันนั้นฟังเปิ้นกล่าวองค์ก๋านของวัด อะไรนะ ครูบาไก่ หมู่บุญ ป๊อด เสียงกั๊ดเสียงเย็นเนาะ อะหยังก็ คาถาธรณีสารหลวง อันมีผีพัดพรี สักวันจะไปหาเฮียนกั๋นบ่ อ้าว โยมแม่จันดี วิสุทธินานท์ ว่าจะดวย ไหว้สาเจ้า เฮียนแม่อุ๊ยม่วน อันเตศน์อย่างอี้นี่เข้าใจ๋ชัดเจนเนาะ ก็นั่นน่ะ ก่ำลังเริ่ม เปิ้นเตศน์เนี่ยมันก็ม่วนนะ เสียงเปิ้นม่วน เปิ้นอือ เปิ้นคางก็ม่วนนะ แต่ว่าถ้าเฮาฟังแบบชัดถ้อยชัดคำมันก็ บ่เข้าใจ๋ง่ายอะ ขนาด จื้อนั้นจื้อนี้อย่างอั้นนี่ โอ้ ถูกต้องแล้วต้านพระครู อันนี้ก่ำลังเริ่ม ก็น่าเปลี่ยน เดี๋ยวพ่องเอ๊ะ ไม่ได้ก็หอน เจ้า แม่นละ แม่น ละ หอน หอนยามเดิ็กบ่ได้นะ เดี๋ยวใครว่าหมด อ่ะ สาธุ ขอบคุณโยมแม่เด้อ นมัสการ อนุโมทนา เจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ วันนี้ก็ อ่ะ แหม 2 นาที ใผจะอู้ตวยเข้ามา วันนี้ขออนุญาตต้าน ผอ. เด้อ บางเตื้อต้าน ผอ. ก็ อะหยังก็ลืมเชื่อม โยมจะส่วนมากจะมาต๊ายรายก๋าน ถ้าตอนแรกๆ นี่มันดักหรอ ตอนนี้ถ้าจะเข้ามาอยู่ ใผจะอู้ตวยตุ๊ลุง อ่ะ เข้ามาเน้อ เดี๋ยวจะอันต๊ายๆ แหมวันก่อไปก่อน ก้อยฟังหอนพ่อง เหินพ่อง มีไหมเอ่ย ถ้าไม่มีก็จะได้ล่ำได้ลากั๋นแล้วเน้อ ก็ขอบคุณทุกท่านตวย วันนี้ล้ำเวลาเปิ้นมาละ 4 นาที 5 นาทีก่อน ก็ขออนุโมทนาขอบคุณทุกเสียงทุกสาย ทุกท่านทุกคนเน้อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงตางยูทูบ ตางเฟซบุ๊กไลฟ์ก็ดี ตลอดจ๋นได้ฟังอยู่ตางบ้านตางจองก็ดีเน้อ วันนี้ขออาราธนาคุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ ได้อภิบาลปกปักฮักษาทุกท่าน หื้อได้มีความอยู่เย็นเป๋นสุข เดินต้าเดินตางไปตี้ไหนก็ขอแคล้วคลาดปลอดภัย กึ๊ดมุ่งมาดปรารถนาสิ่งนึ่งประก๋านใดเป๋นไปโดยจอบต๋ามตำนองครองธรรมแล้วไซร้ ก็ขอสมดังกำมักกำปรารถนาเน้อ อยู่ดีมีสุขเหมือนกั๋นจุ๊โตจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง